time, Tita Josie, and today I'm reacting to episode 12, the finale of The Rebound. I've finally come to the end of the series, and I know that most of you probably have already seen the finale, but I'm really sad that, you know, we're done with the series, because I have enjoyed it, I have to say. You know how much I freaking adore Mean and Ping together, and seeing them with Frank, who was, I have to say, really, really good here. I think this is the best role I've seen him in quite a while. So love that he was also able to show his abilities, particularly his comedic abilities. And, you know, the chemistry between Mean, Ping, and Frank was just, it was hilarious. I loved seeing the three of them together. And, you know, like, also the rest of the characters and the rest of the actors, they all really put together a good show. So, you know what, like, congrats to the cast and the crew. And yeah, I'm gonna miss all of them. In the last episode, Coach Ton survived the investigation that the board of directors of the school had him go through. He finally share the meaning of the rebound, that it's more than just the rebound as in a basketball rebound, but it's the rebound in life that he was hoping to have and that he was hoping to give the team members of the basketball team. So it was beautifully said. Now, Zen has finally found out from Atom that he has a scholarship offer from the same school that Atom is going to. However, it's in Phuket, so Zen needs to think about that. Meanwhile, at the semifinals of the tournament, or the, what do you call this, the league, Zen and his teammates were waiting for Ryu, but Ryu has kind of been held hostage by his mother. And she's trying to get Ryu to go to, I think it's the UK. So she's trying to get Ryu to go to the UK. So he wasn't able to keep his promise to Zen. However, things may change because it is the finale. Just wanna remind everyone that on YouTube, I can add 50% of the episode as part of my reaction. So if you want to see my reaction to the full episode, then please head over to my Patreon. I'm going to head into the finale right now, and I'll catch everyone after. See you in a bit. เรามาถึงจุดนี้กันแล้วกูอยากให้พวกมึงคิดอย่างนี้ไม่ว่าผลมันจะออกมาเป็นยังไงกูอยากให้พวกมึงทุกคนจำเอาไว้ว่าพวกมึงเต็มที่แล้วโอเคโอเคโชว์กูไปพักก่อนเดี๋ยวเฟิร์สเข้าแทนโค้ชครับhe showed up finally I'm guessing his mom brought him there. ผมขอลงได้ไหมครับโทษทีพอดีติดธุระนิดหน่อยต้องหายไปไหนมาเนี่ยเรื่องมันยาวแข่งดีกว่า He was kidnapped. ไปไปเต็มตัว by his own mother. คุณนึกว่ามึงจะไม่มาเนี่ยสัญญาไว้แล้วนี่ก็ต้องมาสิกูบอกให้มึงมาคนแรกด้วยก็มาแล้วนี่ไงพร้อมดีกว่าไปไปไปสักทีไหมสักทีเนี่ยตั้งแต่พี่ดิวลงสนามนะพี่เซนเล่นดีผิดหูผิดตาเลยอ
ไปนะครับเสร็จแล้วก็ทําแต้มตีเสมอได้แล้วฮะโอ้โหมาเชียร์น้องยูเหมือนกันเหรอคะค่ะอ้าวพูดเดียวกันแต่แรกก็ไม่บอกแล้วเนี่ยเชียร์มือเปล่าได้ไงคะอ่ะตอนนี้ไปค่ะโอ้เชียร์ด้วยกันเชียร์ด้วยกันมาเชียร์ด้วยกันนะคะอ้าว my god that's it over Ooh, it's tied Come on, you yellow bug So the game is going to be decided with a penalty shot. He's going to make it, of course. It's the finale. Yeah! Ah! Work! He made it. เฉือนเราชนะไปได้ในวินาทีสุดท้ายเลยครับโอ้ที่โรงเรียนผมนะครับเนี่ยปกติเนี่ยสนับสนุนตลอดเลยโอ้ลายโอ้ยลาย I'm so happy for thatUse it! Oh! Liu? Watch out, Louis. Oh! Oh! ลิวมึงมานอนบ้านกูแบบเนี้ยแม่งไม่ด่าแน่นะกูคิดถึงเลยมึงก็เว่อร์ตลอดแล้วมึงไงคิดถึงกูป่ะคิดดิแต่กูก็แบบอยากให้มึงได้ใช้เวลาอยู่กับแม่มึงมากกว่านี้กลัวโทษนะที่วันนี้มาช้าตลอดนะมึงอะเฮ้ยอะไรมึงจะทำอะไรเนี่ยก็ทำดีไถ่โทษไงต้องดีไถ่โทษเหรอกันYeah, I understand him. Because if he takes the scholarship, then it really eases up a lot of financial pressure on him and his grandmother.ก็ขอต้อนรับนะฮะเข้าสู่การแข่งขันรอบชิงชนะเลิศบาสเกตบอลระดับมัธยมปลายนะครับเพื่อหาตัวแทนจังหวัดไปชิงชัยระดับประเทศโอ้ยิ่งใหญ่มากๆนะครับซึ่ง2โรงเรียนที่จะมาชิงกันในวันนี้นะครับแม่ทุกคนที่อยู่ที่นี่เชียร์กันมาอย่างยาวนานหลายรอบมากๆนะครับทีมอะไรบ้างนั่นก็คือโรงเรียนธันวารินวิทยากับโรงเรียนนานาชาติบางครูรัตน์นั่นเองเอาปรบมือถึงเวลาแล้วนี่จะเป็นแมตช์สุดท้ายที่เราได้ร่วมกันแข่งในฐานะทีมบ้านโรงเรียนและไม่ว่าผลมันจะออกมาเป็นยังไงเนี่ยกูอยากจะบอกพวกมึงทุกคนว่ากูภูมิใจในตัวพวกมึงมากและมันเป็นเกียรติมากๆที่กูได้มาเป็นโค้ชของพวกมึงเพราะฉะนั้น
ูอยากให้แมตช์เนี้ยเป็นแมตช์ที่พวกเราทุกคนจะจดจำมันไปตลอดมึงทำให้กูได้ไหมได้ครับได้ไหมได้ครับได้ไหมได้ครับไปไปไปกูมีเรื่องสำคัญจะบอกอ่ะกูขอโทษทุกคนจริงๆนะแต่ว่านี่จะเป็นแมตช์สุดท้ายที่กูจะได้เล่นกับพวกมึงแล้วไม่ใช่ดิพี่ชมรมเราจะถูกยุบแล้วนี่ไม่ใช่กูจะย้ายไปเล่นทีมที่ภูเก็ตอ่ะหลังจากจบแมตช์เนี้ยมึงทำอะไรลงไปวะไอ้ริวมึงเป็นคนชวนกูให้มันเล่นกับมึงแล้วมึงก็ทิ้งกูนะนี่กอดเว้ยริวกูแค่ไม่อยากให้ย่าทำงานหนักเพื่อกูอีกแล้วอ่ะแล้วนี่กูไปกูก็ได้ทุนเรียนต่อย่ากูจะได้สบายขึ้นยังไงโอเคกูขอโทษริวเฮ้ยเซZan should have told Ryu before telling the rest of them. Okay. มันไม่การตัดสินใจของเขาเอาล่ะเอาล่ะเอาล่ะไปพวกเราออกไปเล่นเกมนี้เหมือนมันเป็นเกมสุดท้ายของพวกเราทำให้เต็มที่แก๊ปครับมาWell, it will be the last game we see in this series, I think. All right, Kan Wa Lin Air! Ryu is upset. ฟังกูก่อนมึงทำแบบนี้ได้ไงวะกูขอโทษแต่ปาร์ตไม่ใช่แค่เรื่องของมึงกับกูสองคนนะเว้ยมีคนอื่นอีกด้วยนะริวกูจะนับ3วินะเรามาสร้างความทรงจำดีๆไปด้วยกันนะริว1 2 3พร้อมนะขอใจมากนะเว้ยเดี๋ยวก่อนขอกำลังใจก่อนดิright in the middle of the game with everyone watching I love it yes That was for you and the fans. Yes. Three-pointer, you can do it. It's a rebound. They didn't make it, but they were close. เสียดายแต่ถือว่าทำได้ดีมากนะ
by 1 point. กูขอโทษนะริวที่กูทำให้การแข่งนัดสุดท้ายของเราเป็นความทรงจำที่ดีไม่ได้อะกูขอโทษจริงๆนะเว้ยแค่บอกนะการที่ได้เล่นมากับมึงเนี่ยเป็นความทรงจำที่ดีที่สุดสำหรับกูนะอ๋อไม่สิสำหรับทีมของเราอ๋อคุยเว้ยพี่สองเราได้ที่สองเลยเหรอพี่พี่เชนพี่ทำให้ทีมอย่างพวกเราเนี่ยที่ไม่มีใครเชื่อว่าทำอะไรสำเร็จได้ได้ทั้งรองแชมป์เลยนะอ๋อ They should be proud They came a long wayกูคงคิดถึงที่นี่มากแน่เลยอ่ะหันไปทางไหนแม่งก็มีแต่ความทรงจำเต็มไปหมดเลยมึงไม่ไปได้ไหมวะคือถ้ากูเลือกได้อ่ะกูก็อยากอยู่ที่นี่เหมือนกันแต่เขาอย่างที่โคต้นเคยบอกเราอะชีวิตมันแค่นี้มันไม่มีอะไรแน่นอนเลยไหมบางเรื่องเราก็ควบคุมมันไม่ได้อะ Yes very true แต่เรื่องเนี้ยมันควบคุมได้นะเว้ยมึงจะให้แม่กูช่วยก็ได้แค่มึงบอกกูมาคือมึงจะไปขอเงินแม่มึงเพื่อจะมาให้กูนะกูไม่เอามึงคิดว่ากูจะเล่นบาสได้อย่างภูมิใจเหรอวะกูได้ใช้เงินจากการที่มันไม่ได้มาจากความสามารถของกูอ๋อ I get that I really get itถ้ามึงไปถึงที่นั่นแล้วอ๋อแวะมาหากูบ้างนะA moment? Sweetie, let them have their moment. Sin. Come back later. Oh. ไปเถอะ เดี๋ยวไม่ทันเวลานะ เซ็นสัญญานะ Oh.Oh. Oh.
ใครมาเนี่ยมาว่าพี่คิวกูก็อยู่แถวๆนี้แหละมึงเหอะเก่งไงเนี่ยกูได้ข่าวมาว่าทีมมึงได้ถึงรองแชมป์จังหวัดเลยวะแล้วมึงจะเอาไงต่อกูได้ยินมาว่าชมรมจะถูกยุบไม่ใช่หรอแล้วไอ้เซนเพื่อนมึงอ่ะก็จะไม่อยู่แล้วด้วยได้ยินมาเยอะเหมือนกันนะก็ผมเล่นบาสต่อไปแหละผมชอบเล่นบาสแบบนี้นะพี่ผมไม่อยากกลับไปเล่นแบบนั้นอีกแล้วเท่ว่ะมึงนี่ยังเท่เหมือนเดิมเลยว่ะก็พี่สอนมันดีไงขอโทษนะคะคุณลูกค้าครับพอดีว่าอีก10นาทีแล้วเราใกล้จะปิดแล้วไม่ทราบว่าคุณลูกค้าต้องการรับเครื่องดื่มอะไรเพิ่มอีกไหมคะแป๊บนะครับพี่คิวเอาฮิลแลสงั้นไม่สั่งอะไรเพิ่มแล้วครับขอบใจนะที่ออกมาหาแค่กูรู้ว่ามึงสบายดีกูก็สบายใจแล้วกูจะคอยมองดูมึงจากที่ไหนสักแห่งสู้ๆนะไอ้น้องชายOh, he saw everything. นี่พวกมึงเราสู้จนคณะกรรมการยอมชะลอการยุบชมรมแล้วนะเว้ยเราต้องสู้ดิวะเร็วลุกเร็วๆๆสู้หน่อยเว้ยโอ๊ยเอ้ยไกัปตันครับตอนนี้สมาชิกทีมครบเรียงครับเซนมึงไม่ได้ย้ายกลับมาอยู่ละ transferred back แล้วตอนนี้ชมรมเราอ่ะได้ต่ออยู่แล้วนะ oh well that's convenient
ยินดีด้วยนะกัปตันนี่กูยังกลับมาเข้าทีมมึงได้ปะเนี่ย Of course ได้ดิแต่งตัวมาขนาดนี้แล้วเปลี่ยนอาชีพแต่สมัครแล้วอ่ะไม่ให้ออกไปไหนแล้วนะครับกัปตันผมจะไม่ไปไหนแล้วครับ Oh, I love itไมเคิลจอร์แดนเคยพูดไว้ว่าผมยอมรับความล้มเหลวได้เพราะคนเราทุกคนย่อมต้องเคยล้มเหลวกับอะไรบางอย่างกันมาทั้งนั้นแต่สิ่งที่เขายอมรับไม่ได้ก็คือการไม่พยายามไม่ว่าชีวิตจะพัดพาเราไปทางไหนก็ตามเราก็มีโอกาสได้ทำในสิ่งที่ฝันได้เสมอพ่อก็เหนื่อยอะไรของมึงเนี่ยไม่เจอกัน3เดือนให้กูแค่เนี้ยโอ้แค่นี้ไรแต่กลับมาเมื่อวานกูยังไม่ได้พักเลยนะมึงไปเอาแรงมาจากไหนเยอะแยะวะเนี่ยก็กูคิดถึงเนี่ยขออีกรอบแล้วกันนะโอ้โอ้เซนมึงจำได้ปะที่มึงเคยถามกูว่ากูเล่นบาสเพื่อใครกูมีคำตอบเลยนะเพื่อใครเพื่อตัวกูเองแล้วก็มึงด้วยไงคมปะงั้นๆน่ะงั้นๆเหรออืมมึงโดนอีกรอบมั้งสิอุ๊ยอิ๊วว้าวOh, I love it. I love it.Listen, that was everything I wanted from a finale, from a Mean Pink series. Cuteness, sweetness, fluffiness, a smidge of drama, actually a lot of drama, and some unexpected spiciness at the end there. Love it. And, you know, like, I'm happy that Zen is back.At the school, and you know, he's gonna be part of the team. Love that. Love that they were able to get second place in the provincial tournament. So it looks like he's well on his way to getting the scholarship. I love that Ryu's mother also finally came around and accepted.Not only Ryu's love of basketball, but Ryu and Zen's relationship. Listen, it was an amazing series. Loved it. Love Mean and Ping. And like I said, I'm so happy that Frank got a chance to showcase his skills as well too. I'm gonna miss Coach. Love him. And yeah, thanks for watching all of my reactions to The Rebound.Enjoy the rest of your week. Take care, and I'll catch you in the next one. Bye.